Hi everyone, Namaskar, my name is Aparanga Mutri, and I am going to talk to you today. Today, I am going to talk to you in the next video. And today, we are going to play this night. We are going to play this night. आप टीचर ले वीडियो तो साओ ये आको आमी उलाइसो एटा दुपरे खाना आसे ये माजी एने तर पिनसे दुपरे मारो उलाइसो बापरे ए दुपरे खाना आसे हेया खाना खबले म एको बनवाने सुबे सब माने बनाई बनाइसे म एको नाय बनवा आरो सयत गो एबो काम करियोसि दे तो सेका को ढाकी लसु तासा एटा খাবলে গৈ আহোগে খাবলে যাও সবে নিজা নিজা কিবা কি বনাই লৈ গৈছে মই একো চাকো বনোৱা নাই আপোনাক দেখুৱাম হা কি কি বনাইছে কি কি নাই কৰিছে সবে খানা হৈছে এইবিলাক সবে নিজে নিজে বনাই বনাই আনিছে মই কিন্তু এটাও বনোৱা নাই ইয়া সব সবে নিজে নিজে বনাই বনাই আনিছে I have a video. এইটোর নামটো কিবা এটা আছে ন পাহৰি গলো এইদৰে আমি এনেদৰে আজ সেলিব্ৰেট কৰিলো আৰু দুপৰীয়া ভাতখিনিও খালো একেলগেতে ভাল লাগিলে আৰু যদি আপোনালোকে এই ভিডিওটো ভাল লাগে সৰুকে বনাইছো ভাল লাগে তেতিয়াহলে আপোনালোকে লাইক কমেন্ট কৰিব টেন টেন নেক্সট ভিডিও লগ পাম বাই বাই